สวัสดีครับพี่น้อง มากินข้าวแลง โอ้ย กินข้าวแลง มากินข้าวแลง กินหมูกระทะนำกันพี่น้อง มื้อนี้บ่ได้กินข้าว หมูกระทะแซ่บๆ ครับ มาเด้อ มาเด้อครับ โอ้ แซ่บ ใส่มือเอาพี่น้อง พี่น้อง แซ่บพี่น้อง ข้าวสมุนไพรลูกแก หลังจากมาพักเทวันนี้ตอนคือพวกที่เขา แซ่บพี่น้อง คือเราอีกบอกก็บอกคือสูตร ถ้าเกิดสิเอา เอาของดีมันจะได้ถูก แกะข้าวก่อนพี่น้อง เอากุ้งก็มาถือกับห่อน้ำเพชรมาให้มันเลยจบ โอ้ย มันเป็นเพชรกว่านี้ เจ็บมันหัวเนาะ ตอนหม้อมันฮ้อนไว้ ฮ้อนขนาดเลยหม้อก็คือสิ มันต้มร้านสิ แป๊บเดียว พอรอด มันก็ฮ้อนเลย กินได้เลย ขนาดนี้มันสิเลย พอกินใส่